เพราะว่าคลื่นเฮายังบ่สมบูรณ์ 100% เตื้อ คลื่น 98.75 ก็ยังช่วงทดสอบทดลองอยู่เนาะ แป๋งกั๋นไปกำน้อยกำน้อย เมื่อก่อนบ่ได้ยินกั๋นเต้าใด บ่าเดี่ยวก็ได้ยินถี่ขึ้นมาแถมน้อย ก้อยแป๋งกั๋นไปแหมน้อย อดใจ๋รอเนาะ ถ้าบ่มีหยังเปลี่ยนแปลงนักก็ก่อนเข้าพรรษานี่ก็คงจะได้ยินได้ฟังกั๋น รายก๋านภาคกลางวันนะ แม่ครูแสงเอ้ยกา ลุงหนานกา เยียะ รายก๋านข่าวแมลง ผู้หมวดชัยพรกา เยียะ ก็ก้อยรอฟังกั๋นเอาเนาะ ท่านผู้ฟังญาติโยมเนาะ ผ่อเวลาแล้วก็ปอสมควรแล้วนะ ได้อู้ได้จ๋าก็คงจะครอบคลุมหมดแล้วนะ ต่อไปนี้ก็จะเปิดสาย หื้อศรัทธาญาติโยมตังหลายได้โทรศัพท์มา อู้จ๋าแจ้งผลก๋านฮับฟัง ตี 5 กับ 43 นาที ญาติโยมจะโทรมากดมาตี้เบอร์นี้ 099 8366 322 099 8366 322 เจริญปอน ไหว้สาครับ เอ้า ว่าจะใด ฟังบ้านทุ่งครับ อ๋อ บ้านทุ่งเรดิโออะ ครับ ของลุงดมอะครับ ไปเถิงในเวียงปู๊นก่อนกา ผมพยายามเซาะหาอย่าง อ๋อ ไล่หาเอา ปรากฏว่า 8 โมงเปิ้นบอกว่าบ้านทุ่งเรดิโอเนี่ย ว่า เออ ถ้าจะแม่นนะคืนนี้เนี่ย ฟังยาวไป 7 โมงไป ไล่เซาะหา ไล่เถิง 7 โมง เถิง 7 โมง คลื่นก็ได้ฮู้ครับ เออ ดี ดีละเนาะ โมทนา สาธุ เจริญปอน ครับ นมัสการครับ ท่านพระครู อ๋อ พระอาจารย์นิพนธ์ ครับ ฟัง 79.5 ครับ วันนี้ก็เป๋นการตี้ดีใจ๋ครับ ท่านพระครูเนาะ ครับ โยมฟังเนี่ย ข้อสะสมนิดข้อสะสมน้อย แต่ว่านิดละหน่อย เทศน์เล็ก โยมได้ฟังโยมก็ดีใจ๋ครับ ครับ ก็ดีใจ๋กับท่านพระครูด้วยนะครับ ครับ 30 เจอกั๋น ครับผม พระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เด็ดสะกอย แต่ได้ร่วมกั๋นหลายงานอยู่นะ พระอาจารย์ ดอยนางแก้วเนี่ย จะไปเตียวตวยกั๋นเน่อ ดอยสะเก็ดนะ เจริญปอน ครับ กราบไหว้สาครับ อ้าว อาจารย์ ป้อบุญธรรม ครับ วันป้อบุญธรรมเอา 500 บาทนะครับ เออ เดี๋ยวเขียนจื้อไว้ก่อนเนาะ ครับ ครับ ป้อบุญธรรมบ้านโป่งหนองอีกอะ ครับ ป้อบุญธรรมแม่รัตนา สังคำฟัน ครับ เขียนจื้อไว้กำ อ้าว ฟังชัดดีเนาะ ครับ ชัดเจนดีครับ ฟังคลื่นหยังหา คลื่นดารุณีนะครับ อ๋อ อยู่ดีมีสุข ครับ เกียมตั๋วกั๋น ครับ 30 เมษาเน่อ ครับ ครับ ไป เกยไปแล้วกา ป้อ บ่ไปกำ โอ้ บ่ได้ไปกำเตื้อ ไปแอ่วแหกำ แม่เมาะ แอ่ว แอ่วแหกำ ลวดไปแอ่วนั่น ไปแอ่วโฮงไฟฟ้า ไปแอ่วผ่อสวนอุทยานเปิ้นเน่อ ต๋อนตี้ไปรถไฟ ผมได้ไปสักกำ นาน โอ้ ม่วนผ่อวิวนะ เออ ผ่อวิว ได้ไปอะ ได้หันเนาะ โมทนา ครับ กราบไหว้สาครับ หมู่แม่เมาะเนี่ย มันโทรมาพ่องอะ โทรบ่ตันเขากา กดมาสักสายอะ เจริญปอน เจ้า นมัสการเจ้า โทรจากไหน ฮะ โทรจากตี้ไหน แม่ลบบ้านติ้วเจ้า อ๋อ ฟังอยู่เน่อ แม่ลบบ้านติ้วเมืองปานเนาะ เจ้า เออ ได้ยินทีเนาะ ได้ยิน ได้ยินจากเฮีย ฟังสถานีไหน สถานีคลื่นดารุณีเจ้า ไปมีจะใด ดารุณีอะ แม่เจ้าอะ เปิ้นมีเมื่อแลงกา แม่เจ้านี่ฟัง ถ้าจะฟัง ไหนก็เมืองปานน่ะ ตี้ไหนนี่เมืองปานน่ะ แม่อยู่เมืองปานกา อ๋อ เจ้า ยายบ้านตงโป่งเมืองปานแน่ ดารุณี ถ้าจะฟังอัน 90.0 ก้านี่ เออ นั่นน่ะ นั่นน่ะ อนุโมทนา เจ้า เจริญปอน ไหว้สาเจ้า จากตี้ไหน อี่แม่บัวจันทร์ อันวัดปางเวงไหมคะ อำเภอไหมคะ อ๋อ เจ้า อี้ก้าโทรมาหากั๋นพ่องก้า อำเภอแม่ทะ อันคืนดารุณีหายแป๊บเนาะ อันสถานีเปิ้นลุเน่อแม่ เจ้า อันนี้โซน แม่โทรเสียคืนไหนก็ อันพ่อครูเจ้า 103 เนาะ โซนห้างฉัตรเกาะคาแม่ทะ เมื่อคืนนี่สถานีเปิ้นลุ เจ้า ของคุณดารุณีนะ เจ้า เมื่อคืนนี่แม่มาฟังตี้ 103 นี่แตนเหียก่ะ เจ้า ฟังตี้บ่าเดี่ยวเนี้ย 2 ทุ่มเปิ้นตึงฮับ แต่ฮับจันทร์เถิงศุกร์นะ เปิ้นหยุดราชก๋าน เปิ้นหยุดเวลาราชก๋านเน่อ อ๋อ เปิ้นหยุดวันเสาร์วันอาทิตย์ เจ้า ที่แม่ได้ฟังได้อู้กับท่านพ่อครูแล้ว ดวงใจ๋ เออ อำเภอแม่ทะนี่ อำเภอแม่ทะนี่ก็ไก๋เหมือนกั๋นนะเนาะ เจ้า โอ้ ไก๋นักแก ฟัง ที่แม่ขอถามได้ก่อเจ้า เอ้า ลองว่ามา อันตี้อัน อี่แม่นี่ก็อยู่เฉยๆ แล้วก็เขาชอบไปเหล้าขวดนี่ เขามันตี๋ก่อเจ้า โอ้ พระเจ้านั่งอยู่วัด เขายังเหล้าไอ้แม่ แม่นน่ะเนาะ นั่นน่ะ เจ้า เจ้า เฮาเอาบ่เอาหูไปใส่มันก็บ่เป๋นหยังอะเนาะ บ่ต้องเอาหูไปใส่ใจ๋มัน เจ้า มันบ่ได้ปาน อันนั้นกะ เจ้า เนาะ มันก็ไปเหล้าเลยๆ มันมีเรื่องของมันก็ดีแล้ว เขาเหล้าเถิงเฮา เขากึ๊ดเถิงเฮานะ เจ้า ขอบคุณเน่อตี้กึ๊ดเถิงอีกอะ เจ้า บ่ต้องไปใส่ใจ๋หยังเนาะ เจ้า โมทนา โอ้ ประกันเขาจะเสีย อยู่ดีมีสุข อยู่เฉยๆ ก็เขาเหล้าไม่เป๋นใย เหล้าว่าใย เจ้า เหล้าว่าอยู่บ่ได้ เจ้า เออ บ่ใจ้เจ้า โอ้ เหล้าสบะ ธรรมดา เขาต๋ายจากเขาเจ้าเนาะ โอ้ ใค่หาเลี้ยงเนาะ โอ้ ถูก คนไม่ถูกนินทาไม่มีในโลก เจ้า อนุโมทนาเน่อ เจ้า สาธุ เจริญปอน ตุ๊เจ้าอยู่ในวัดยังโดน ไปนับหยังกับคนบ้าน ที่ข้าเจ้าจะไปทำบุญที่ เออ ลาปาว่า เออ ไปแม่เมาะ แม่เมาะเนี่ยเนาะ แม่เมาะ แม่เมาะ คณะลูกบ่าวไปแอ่วหื้อเฮาขึ้นอยู่แล้วนะ อ๋อ พระอาจารย์ แม่บอก เออ อ๋อ อันนี้พระอาจารย์อู้ทำบุญในเดือนจะไปหมดนะ เออ เป๋นหยังเน่อ ถ้าได้ ถ้ามีโอกาสก็ไป จ้า แม่บัวเขียวห้วยส้มป่อย เจ้า 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า พระครูเจ้า อ้าว ห้วยโทก ว่าจะใด เจ้า ฟังอยู่นะเจ้า อัน โอ้ ปี๋นี้พระครูจะไปจักอันจำปูนแก่ลำปางปู้นน่ะ แม่นแล้ว ไก๋ เออ ไก๋ ไก๋แต๊ไก๋ว่า ไปจำปูนนี่แม่หนูมีโอกาสได้ไปกะพระครู เออ ก็เอาโอกาสว่า เอาเวลาว่าก่อนเนาะ เสียดายเนาะ ความเปิ้นบ่มี นี่จักหลายนั่นแหละ 93 น่ะ เปิ้นโทรมาจักหลายแล้วเนาะ อนุโมทนากับเปิ้นตวยนะเจ้า ไม่อยู่หรอก เจ้า ก่ำลังประกาศไม่อยู่ สาธุ อันนี้อยู่บ้านโฮ่ง ห้วยโทก ตี 5 กับ 50 นาที 0998366322 เจริญปอน เจริญปอน ปิดวิทยุเหียเน่อ แล้วก็อู้กับโทรศัพท์ อู้กับโทรศัพท์นี่กะ เออ ได้ยินก่อนี่ อ๋อ ได้ยินแล้ว โอ้ 50,000 เด้อ โอ้ ป้อขยันลูก ป้อขยัน ไปเมาฟังวิทยุ เมาะนี่ อำเภอนาน้อยเนาะ นาหมื่ มื่น นา อ๋อ นามื่นก่ะ อ๋อ อำเภอนามื่น เมืองน่าน ฟังตลอด ฟังแล้วมันตึงเหมาะ เหมาะ มันโทรบ่ตันเขา ฟังตลอดทุกวันเนาะ เออ ฟังอยู่ตลอด แต่มันบ่ได้โทรยาก แต่มันก็ไปติดเนาะ ก็เนี่ยได้ลู่กั๋นนะ ก็ย่นกั๋นนะ ธรรมดา เวยไผเวยมัน ตันไผตันมันก่ะ เนาะ ยินดีเน่อ ยินดี ยินดี ไหลหากั๋น เอา คนน้อย คนน้อย บ่ดียาว จะหมดเวลาแล้ว เจริญปอน บางทีก็ต้องตัดบทไปพ่อง เจริญปอน ติดแล้ว นมัสการเจ้า โทรจากตี้ไหน อยู่เวียงสาเจ้า เวียงสาเนาะ สาน่านเจ้า อ๋อ อำเภอสาน่าน ฟังสีคำก่ะ เจ้า สีคำเรดิโอ เออ ฟังทุกวันเจ้า โอ้ อายุเต้าใดแม่ อายุ 73 เจ้า โอ้ ลูกเจ้าเหมือนกั๋นเนาะ เจ้า อำเภอเวียงสา ลูกฟังเจ้า 21 พฤษภาเนาะ 21 พฤษภานี่ได้มาเหล่าป่าตาด ปี้น้องตังนาเหลือง ตังเวียงสา เจ้า วัดอาจ๋ารย์เบิ้ม เจ้า โมทนา อาจ๋ารย์บดินทร์เปิ้นจะยกฉัตรอุโบสถ 21 พฤษภาก็ประกาศไว้ล่วงหน้า สำหรับศรัทธาตังเวียงสา ตังนาเหลืองเนาะ มานอนก็ได้ลูก เออ มานอนก็ได้ เออ 21 พฤษภาเนาะ ตี้เหล่าป่าตาด คะแนนไปปะกั๋นตี้ลำปางนี่ก็แล้วกั๋นเด้อนา 30 เมษานี่ นิมนต์อาจ๋ารย์บดินทร์ไปตวย 30 เมษา ตี้ธรรมาภิวัฒน์แม่เมาะลำปาง เจริญปอน ไหว้สาท่านพระครูครับ อ้าว ป้อหนานประเสริฐ ครับ ติดตามรับฟังประจ๋ำครับ ป้อหนานประเสริฐ นาน้อยครับ นาน้อย อนุโมทนา ครับ ป้อหนานประเสริฐ มีสักเม็ดหรอ เออ ไม่ตกเลย ไม่เห็บตกอีก ครับ อ๋อ โอ้ ม่วนนะกะ จุ่มเย็นนะกะ อั้น เนาะ ครับ เออ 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 สาธุเน่อ เจริญปอน ฝนตกเมืองน่าน เจริญปอน โอ้ อะหยัง ขี้ครัวหยังฮะ จะไปคุยครัวกะ โละโละหยังฮะ เจริญปอน เออ แป๋งนิ่มๆ แป๋งโทรศัพท์นิ่มๆ เออ เออ จากตี้ไหน วัดจันทน์กะ อ๋อ วัดจันทน์ กัลยาณิวัฒนาปู้นลอ เออ ปะกั๋นแล้วลูเนาะ วัดจันทน์น่ะ โอ้ ม่วน งานเปิ้น ม่วน เดี๋ยวก้อยไปตานเตียนเนาะ เนาะ ชัดเจนดีเนาะ ชัดแจ๋วดีเนาะ เออ อยู่ดีมีสุข อยู่ดีมีสุข อันนี้เปิ้นอยู่วัดจันทน์ โอ้ จากนาน้อย ผดไปกัลยาณิวัฒนา เอ้า ต่อไปตี้ไหน เจริญปอน กราบไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน หนองบัว ชัยปราการเจ้า จากกัลยาสดไปชัยปราการปู้น เออ ชัดเจนดีเน่อ โมทนา สายต่อไป เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ตี้หนองป่าสะวายเจ้า เออ บ่ล้ำได้ยินเน่ บ้านโฮ่งอะ เจ้า ได้ยินถี่ก่อ ได้โทรแต่ฟังทุกวัน เออ เจ้า ได้ยินชัดดีก่อ เจ้า เจ้า ชัดดี ฟังคลื่น เจ้า จะฮับสั่งวันตี้ 30 แล้วฮะ เออ เจ้า จะไปก่อ จะไปก่อ ไปจ้ะ จ๋ำเป๋นได้ไปอะเน่อ เซาะรถเหียเน่อ ฮะ ไปตวยอุ๊ยลากะ เจ้า เจ้า ไปตวยอุ๊ยลาเจ้า เอ้า บอกจื้อมา บัวจันทร์ พงษ์นุช แม่บัวจันทร์ เจ้า พงษ์นุชอี้เนาะ เจ้า พงษ์นุช พงษ์นุช หนองป่าสะวาย เจ้า หนองป่าสะวาย เจ้า โมทนา สาธุ สาธุ เจ้า เจริญปอน น ไหว้สาเจ้านะพระครู จะได้ หังแม่ 500 หังแม่เดือนเพ็ญ 500 หังแม่อาม 500 อ่ะ ได้จดเลยเนาะ เอาก่อนนะ ไปไว้ปิดท้ายปุกะ ไปมีปัญหาหยัง ไปแน่นอน แบบได้ไปแน่นอน โถ่ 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 เอาคน เอาเต้น เอาตั๋วแห่นี่ก่อน อย่างตุ๊ลุงทอง ตุ๊ลุงว่าเนี่ย อันนี้มันแน่นอนอยู่แล้ว อันนั้นมันเป๋น เออ มันเป๋นกำถามอะ มัน ตุ๊ลุงยองว่า ยาย ตุ๊ลุงยองว่า เล่นตั๋วแห่นี่ก่อนกะ แม่เขารายการละนำเดี๋ยวนี้นะ อ้าว โมทนา เราไม่เซาะกันที่สองอยู่นี่ ไม่มีปัญหา เจ้า อนุโมทนา เจริญพร จากตี้ไหน เจ้า ไหว้สาเจ้า อยู่ตังใด เตี้ยเจ้า สบเตี้ยเนาะ เจ้า แม่บุญปัน บ้านสบเตี้ย ยังได้รวมตั๋วกั๋นไปเลย เออ ก็ไปเป๋นหยัง ก็ปี๋ใหม่เมือง หลังปี๋ใหม่เมืองก็ได้ เจ้า เฮา บ่าเดี่ยวนี้มันยังบ่แน่นอนเตื้อลูก เจ้า แล้วเตื้อเฮาก็ไหลเวลา คนนั้นได้อยู่ คนนั้นบ่ได้อยู่ มันก็ลังสึ่งสังนึ่งนังกั๋นอยู่ เจ้า เนาะ เจ้า โมทนา เจ้า เอาละเนาะ ตึกแม่บุญปันนี่ละ เพราะว่าบางสถานีเปิ้นฮับเถิงแค่ 6 โมง ก็ขอบคุณเนาะ น้องเบลฟัง 89.5 อยู่ในเวียง แถมท่านนึ่งก็ อันนี้ท่านอาจ๋ารย์นิพนธ์ พระธาตุดอยสะเก็ด ฟัง 89.50 สายตี้สาม ป้อบุญธรรมโป่งหนอง สายตี้สี่ อันนี้แม่ลบ